운행어입니다. 오늘 그림의 주제는 모닥불입니다. 아마도 남녀노소 불문하고 모닥불에 대한 추억 한두 가지쯤 안 가지고 계신 분들은 아무도 없으실 겁니다. 저 역시 학창시절에 친구들과 모닥불가에 모여 앉아서 기타 소리에 맞춰 노래도 부르고 떠들며 놀던 추억이 많이 떠오릅니다. 오늘 모닥불 그림은 그 추억들을 되새기며 그려보겠습니다. 여러분들께서도 따뜻한 시선으로 그림을 지켜봐 주시기 바랍니다. 스케치입니다. 인공물은 자연물에 비해서 오류에 대한 관용이 별로 없습니다. 잘못된 형태는 너무나 쉽게 드러납니다. 좌우 대칭이나 비율, 작은 꺾임에서도 틀리면 눈에 아주 거슬려 보이게 됩니다. 따라서 인공물을 스케치할 때는 조금 더 신중해야 합니다. 반면에 자연물의 경우는 대상의 정확성보다는 느낌과 보편적인 특징에 더 신경을 쓰는 것이 필요합니다. 이 그림처럼 인공물과 자연물이 같이 있는 그림은 각각 비중을 두는 영역이 다르지만 그 특징들이 어우러지도록 그리는 것이 흥미있는 작업입니다. 지난 몇 차례 업로드된 그림에서도 언급했지만 아주 강렬한 색의 스케치를 하고 어두운 색으로 톤을 잡고 나서 회색으로 채도를 낮추어 놓습니다. 아주 검게 그을린 주전자를 어두운 색으로 채우고 각 부분의 어두운 부분들도 좀 더 섬세하게 만들어 나갑니다. 저는 개인적으로 이 과정도 스케치의 연장이라고 생각합니다. 이 전 과정에서 미진했던 디테일을 보완하기 때문입니다. 회색으로 얹어주기 시작합니다. 말씀드린 대로 이 회색은 다음에 올라갈 색들의 채도를 미리 조절해주는 역할을 수행합니다. 예를 들어서 회색으로 밑색을 깔아놓은 후에 빨간색을 얹으면 채도가 낮은 빨간색을 만들 수 있는 것입니다. 만약 그림을 이루고 있는 모든 색을 그때그때 일일이 만들어낸다면 엄청난 시간과 수고가 들어가야 합니다. 그것은 매우 비효율적인 일이 될 것입니다. 이제 그림의 주제가 되는 불을 그려야겠습니다. 어떤 사물을 그리든지 관찰을 게을리해서는 안 되겠지만 불처럼 그리기에 까다로운 대상은 더욱 세심한 관찰이 필요합니다. 혹시 지금 옆에 사람이 있다면 이렇게 물어보시기 바랍니다. 불이 무슨 색이라고 생각해? 10명 중에 7명은 빨간색이라고 말할 겁니다. 나머지 3명은 노란색하고 빨간색이 섞여 있다고 대답할 겁니다. 그런 고정관념을 버리고
불을 바라보면 생각보다 훨씬 다양한 색으로 이루어져 있다는 것을 알게 됩니다. 특히 불의 가장 밝은 부분이 흰색인 것을 발견할 수 있습니다. 흰색은 가장 밝은 색인 동시에 대표적인 무채색입니다. 이 그림에서 흰색이 다른 모든 화려한 색들을 어떻게 품을 수 있는가를 보여드릴 수 있을 것 같습니다. 우선 불 가운데 가장 밝은 흰색으로 두고 그 옆에 아주 밝은 노란색, 그리고 점점 붉은색으로 진행됩니다. 주의해야 할 것은 불이 가지고 있는 밝기를 잘 지키는 것입니다. 불이 가지고 있는 화려한 색에 현혹되어져서 밝기를 놓치는 것이 가장 흔하고 나쁜 결과일 수 있습니다. 오히려 붉은색을 비롯한 화려한 색들은 불빛을 받은 다른 사물에서 많이 사용됩니다. 불을 빙 둘러있는 장작과 돌들에 불의 색들이 묻어나갑니다. 장작 사이로 보이는 불빛도 섬세하게 표현하면 실물감에 도움을 줄 수 있습니다. 여러 차례 물을 끓였던 주전자는 새카맣게 그을렀습니다. 그 주전자 안에는 물이 끓고 있습니다. 끓는 물에 김과 장작의 연기가 섞여서 하얗게 피어오르고 있습니다. 제가 그리고 있는 그림이지만 참 정겹고 낭만적인 장면입니다. 요즘 같아선 이렇게 모닥불을 피워놓고 좋아하는 사람들과 둘러앉아서 불을 바라보면서 웃고 떠들 일이 있을까 싶습니다. 며칠 전 어떤 분께서 극심한 우울감을 고백하는 얘기를 들었습니다. 유난히 사람과 어울리는 걸 좋아하는 그분은 점점 고립되는 자신을 너무 고통스러워 하셨습니다. 정도의 차이는 있겠지만 모두가 느끼고 있는 감정일 겁니다. 몹쓸 바이러스 하나가 세상을 이렇게 바꿔놓고 있습니다. 다시는 이전의 세상으로 돌아갈 수 없을 거라는 전문가들의 협박 같은 전망이 믿고 싶지 않습니다. 어쩌면 그렇게 무서운 얘기를 아무렇지도 않게 툭 내뱉을 수 있는지 모르겠습니다. 전문가라고 항상 옳은 건 아닙니다. 그들의 생각이 빗나가서 옛날 같은 세상이 다시 오길 기대합니다. 이제 그림을 마무리해야겠습니다. 꽤 복잡하게 생긴 장작들 사이에도 성실하게 표현합니다. 때로는 터치를 선명하게 남기기도 하고 또 때로는 부드럽게 무너뜨리기도 하면서 표현을 더해갑니다. 구석의 작은 부분도 놓치지 않습니다.
오늘은 여기까지 하겠습니다.